స్పేస్ ఓపెన్ ప్లాట్ అండి. ఇది వచ్చేసి గేల్ కంపెనీ బ్యాక్ సైడ్లో వస్తుంది. ఇది అది కనిపిస్తుంది కదా, అది గేల్ కంపెనీ బ్యాక్ సైడ్ వస్తుంది. ఇట్లా 200 స్క్వేర్ యార్డ్స్ అనమాట. ఇలా 100 కావాలంటే 100 గజాలు ఇస్తారు. ప్రైస్ వచ్చేసి 25,000 చెప్తున్నారు ఓనర్. మనం మాట్లాడవచ్చు. ఇది రైల్వే ట్రాక్, ఇది ప్లాట్ 30 ఫీట్ రోడ్. ఇది అది డబుల్ బెడ్రూమ్ హౌసెస్ కనిపిస్తున్నాయి అక్కడ. అక్కడ ఇన్ఫోసిస్ కన్స్ట్రక్షన్. మళ్ళీ ఇది ప్లాట్ 25,000 మనం మాట్లాడవచ్చండి, తగ్గుతుంది.